พี่น้องมาเบิ่งตัวที่สองนะครับ แต่เป็นวัวผู้นะครับ วัวตลาดต้องการสูงครับ มันก็จะเน้นวัวผู้ งัวนี่ได้สองหน้าอยู่เด้อพี่น้อง เพราะว่ามันได้รอนำอยู่ แต่มันแฮ่งสั้นไปหน่อย บ่สั้นบ่ เดี๋ยว บ่สั้น บ่สั้น เหลี่ยมดีอยู่ แต่สิออกลูกเขินแหน่จักหน่อย มันบ่อ่าง บ่ลึก ได้ยาวได้อยู่ แข้วคู่ขึ้นแล้วบ่นี่ ขึ้นแล้วนะนี่ สองบักแล้วมั้งนี่ 2-3 ปีแล้วนะ บ้อง โอ้ย บ้องย่านไปนี่ เดี๋ยวสิเบิ่งท้ายกับสันหลังมัน โอ้ แผ่นหลังมัน 145 มีบวก อยู่ประมาณ 147 โอ้ย ท้ายมันแหลมหน่อยนึง ท้ายแหลม ท้ายแหลม ขาเล็บจิกดี เบิ่งฟันสองคู่ เฮ้ย เปิดเบิ่งก็ได้ตัวอ้าย บ่มีหยังมั้ง บ่ หลังมือ เออ หัวเขามันเห็นสองบักอยู่ก็คือ คู่หนึ่งสองคู่มีแน่นอน ว่ายืนงามๆ ให้เบิ่งนี่นะจักบาทหนึ่ง แผ่นหลัง โอ้ย หลังมันยังบ่ถึง ตัวอยู่กันทรลักษ์เด้นี่ บ่ทันถึง บ่ทันถึง ไอ้หนึ่ง อ๋อ มีอยู่ในโทรศัพท์นี่แหละ พี่น้องเพิ่นอยากได้ 26,000 นะครับ เดี๋ยวผมจะไปคุยกับเจ้าของงัวเพิ่นก่อน เออ อยู่นี่ ขาข้างซ้าย ขาหลัง เนาะ ขามันบ่โยกนะ มันเตะไปนะ ย่างเบิ่งล่ะ ย่างดีๆ เบิ่ง เบิ่งย่าง เบิ่งย่าง เบิ่ง มันจังซี่แหละพี่ ยาวดีอยู่ อยากได้ 26,000 นะครับ นี่ ราคามันดีกว่า ในราคาดีกว่า หรือสิให้ถิ่มไว้ หรือมันบ่ดีบ่ ออกหนึ่งพี่น้อง โอ้ย ยายขายงัวได้แพงคัก เขาไปเฮ็ดงานปีใหม่นะครับเด้อ เนี่ย ตัวขาวนี่ได้ ยายขาย 14,000 ว่าซั่น อู้ สูง 120 เองพี่น้อง เอ้ย ขาย 14,000 เขาไปเฮ็ดงาน นี่ 14,000 บาท สูง 120 เอง ก็มันสิเข้า 2 ปีแล้วนี่แก โอ้ย ขายได้ 14,000 หมานแท้ หมานแท้ยายนี่ ถ้ายังบ่ทันเอาไปส่งเขาพุ่นว่ะ อ๊าด หนาดีเด้ ขาย 14,000 ตัวนี้ขาย 7,000 สูง 100 โอ้ย เมตรเดียวเองนี่ ประมาณเมตรน้อยๆ เมตร 5 นี่เนาะ เมตรหนึ่ง ผู้ ประมาณปีหนึ่ง โอ้ ขายได้ดีคัก 7,000 ยาย เขาไปเลี้ยง เขาไปเฮ็ดนะครับนะ เป็นงัวลาบก้อย งัวเนื้อแดงนี่ มาเลาะ 7,000 บาท เบิ่ง ดากแหลมๆ อ่ะ เดี๋ยวไปเบิ่งงัวยายกันพี่น้องพุ่น ยายสิแบ่งบ่พี่น้อง นี่ร้อยพิมพ์นิยมนะครับ ร้อยไต่หมื่นนี่ เมตร 10 นี่ล่ะนะ แก่ๆ มีเขานะครับ ร้อยนี่นะครับ มีเนื้อมีหนังแน่นะครับ อ่างๆ แน่กะ เขาได้นิดได้น้อยนะครับนะ บ่ได้หลายหรอกพี่น้องนะครับนะ เพราะว่างัวผูกอ่ะ เขาก็ฮู้ราคากันดี มาขอยาย ขอแบ่งนำยายครับ นะ ตัวนี้ผมก็ซื้อแพงเติบนะครับ พอได้ค่าน้ำมันนะครับนะ อีกตัวหนึ่งก็จะให้มันเหลือประมาณนั้นนะครับ การทำงานนะครับ การเป็นพ่อค้านะครับนะ ตอนนี้ก็ซื้อได้สองตัวแล้วพี่น้องนะครับ ได้สองตัวแล้ว ก็จะหาอีกอยู่นะครับนะ หาอีกอยู่ หาจนเบิดมื้อพุ้นละนะครับนะ มื้ออื่นเที่ยงก็จะเอาเข้าส้มป่อยน้อยพี่น้อง เนี่ย ประมาณนี้พี่น้อง เดี๋ยวไปเลาะก่อน สูง 155 อยู่พี่น้อง แต่หูถึงปากพอดีเลยครับ ยาวดีอยู่ ก็จะให้เพิ่น 22 นะครับนะ โย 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 ไปเบิ่งท้ายก่อน ยาวดีอยู่ ครับ นี่ผมก็ซื้ออยู่ 2,000 นะครับ 22,000 นะครับนะ เออ พันนี่เบิ่งคักอยู่ เฮ้ย โย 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 ฮะ ประมาณนี้ โย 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 เบิ่งแผ่นหลังกัน โอ้ งัวผู้ ครับ ผมยืนอยู่สูง แต่ส่วนสูงผมเบิ่งนั่นล่ะพี่น้อง โอ้พี่ โอ้พี่ อ๋อ เปลี่ยนในรถเด้ หาพี่น้องมาซื้องัวนะครับนะ พอได้เข้าส้มป่อยเนี่ย โอ้ แม่งนี่มันขาวๆ นี่บ่ เอาไปนำละตา ยับเขายังไม่ปอก มันก็เสียไปล่ามไว้ ตลาดมันยังบ่ทันอันนี้อยู่ เดี๋ยวสิไล่ดาก เดี๋ยว ไป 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 ก้าวลาก้าวเร็ว ไป มนต์แคนมาลูกมา มนต์แคนไป มา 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 ก้าว พาไปลอง เฮ้ย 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 ลองมาแรก ขึ้นลูก ขึ้น ขึ้น เฮ้ย เฮ้ย ขึ้น มนต์แคนขึ้น ดึงเข้าไปเดี๋ยว ดึงเข้าไป เฮ้ย ไป ไป ก้าว เฮ้ย เดี๋ยวหาใหม่ก่อน หาอยู่พี่น้อง ร้อยนี่เด้อ ไป ขับรถ สูง 155 ยาวดีอยู่